అదిరిపోయిందా మోక్ష? అట్లా చుట్టూ తిరగడం అంతే. ఏడుంది ఫుడ్ కోర్ట్ అసలు?
breaking out of the leaves, a velvet silence catching my breath. Shadows are stretching their fingers long, while the roses are folding their secrets up. Just a slow walk into the blue, in the stillness where the dappled light waits. I'm finding the pulse of the horizon. It's a long, slow walk into the hush of everything. Into the hush of everything. The pathway is a ribbon of gray, leading me back to the center of it all. No need for voices in this kind of space, where the green and the ghost white meet. I'm just a part of the lingering blue, in the stillness where the dappled light waits. I'm finding the pulse of the horizon. It's a long, slow walk into the hush of everything.
everything is new. Tell me what you're dreaming of. Dreaming of. Walking through the gold, yeah, stories to be told now. Stories to be told. Got that feeling high on the rhythm and the love. Rhythm and the love. అది వదిలేస్తే మెల్లగా మరి కొట్టకు నాని ఆడుకో వదిలేయకు చాలేదా అటు వెళ్ళొద్దా ఇంకా ఏం సౌండ్ వస్తున్నాయి దా దా దా
మోక్ష దున్కకు చాలు. పెట్టాడు పెట్టుదా వచ్చి ఫాస్ట్గా వచ్చేయాలి. వదిలే సడన్గా వదిలేస్తే ఏంది పరిస్థితి? కింద పడతాడు. ఇది ఏంటిరా? అడేడుతాను బాబు. ఇదేంటి డ్రంబా? అటు కూరదు. కాల భైరవ మగధీర. చాలు చాలు చాలు. చేయి పెట్టకు. చెయ్యి దెబ్బలు తాకించుకోకండి. మోక్ష అటు చెయ్యి పెట్టకు. గట్ చెయ్యి పెట్టకు. చాలు చాలు. తిరిగేది అది చాలు. చాలు ఇక. సరే ఇటు. అది లేదు, అది ఖరాబ్ అయింది. ఖరాబ్ అయింది హనీ. అది చూస్తేనే అర్థమవుతుంది. అడేం పెట్టలే వాళ్ళు. అది కూడా ఖరాబ్ అయింది. ఏంటి మరి పైకి వస్తుందా? Come on. చాలు. అది పోతలేదు. అది ఇక మ్యాప్ చూద్దా మోక్ష. దెబ్బ తాకుతుంది మెల్లగా. పెట్టరాదు అందగాగో ఆడ కట్టిరు ఇట్లా.
ఇక్కడ ఉందా? కొంచెం మూవ్ అవుతున్నాయి. అది పైన లూజ్ ఉంది కదా, అందుకే ఊగుతున్నట్టుంది. అట్లా ఎట్లా? ఇది చూడు ఒకసారి, పడిపోతాడు. అయిపోయిందా? కిందకి వెళ్తున్నాను. సౌండ్ వినిపిస్తుందేమో. ఆగు, నేను పోతాడు. Lights are turning green, yeah, stepping in the scene now. In the scene now. Everything is new. Tell me what you're dreaming of. Dreaming of. Walking through the gold, yeah, stories to be told now. Stories to be told. Got that feeling high on the rhythm. మెల్లవోరా మరి. ఇప్పుడు అనుకోను. ఓకే, నాకు పట్టుకోవడానికి. కాళ్ళు నొత్తున్న హీల్స్ వేసుకుందా? అవును, ఆయన గ్రేటే. మనం నడిచినామంట. నీ కూడా హీల్స్ కానీ నువ్వు చేతులు ఆడుకుని నడిచినావు. వస్తున్నా.
ఆగనా అసలు మెల్లి వెళ్దాం ఆగరా. రియాలిటీగా ఎంత బాగుందో. అయ్యో లైట్ ఆఫ్ చేస్తున్నా. తీసుకో జూమ్ చేసుకో. నో అది టచ్ చేయడానికి అవన్నీ రియల్ కాదు కదరా. సరే వస్తున్నా నాన్న, ఆగు ఒక్క నిమిషం. మహారాష్ట్ర ఫారెస్ట్ డిపార్ట్మెంట్. వెళ్దాం కదా. ఏం లేవా? ఏమున్నాయి? స్నేక్సా? అబ్బా అబ్బే, నాకు కూడా అవి ఇష్టం ఉండదు. ఇగో స్నేక్స్ లేవా? ఇగో పురుగులు చూసా, అన్నీ అవే ఉన్నాయి. వద్దులే. పైన స్పైడర్ పిన్ని ఇక్కడ చూడు. ఇగో స్పైడర్ పెద్దది చూడు. రియల్దే కానీ రియల్దే, వాటర్ పెట్టిరు. చూసా. గిన్నెలేముంది? గిన్నెలేముంది ఉన్నట్టుంది. ఇక్కడేముంది? చీమలు.
ఏంటిది ఏంటిది ఏడుంది? అది కాక్రోచ్ కాదు, లైట్స్ లైట్స్ అవి, కాక్రోచ్ కాదు. And finally, కారు వస్తుంది, ఈయన ఉండు. ఇది పట్టుకుంటా నేను. నేను 4 దింపిన. నువ్వు తీసిన అలా పంపించుకుంటా. అవును, మంచిగా వస్తే నువ్వు మంచిగా దింపుతున్నావు కదా. ఇంకా రైడ్ స్టార్ట్. ఫైనల్ రాకుండా తీసుకెళ్తున్నారు. ఉన్నాయి ఉన్నాయి ఉన్నాయి. మళ్ళీ మనం గెట్టకి తిప్పుతారా, ఈయన తిప్పుతారా? ఈయనకి గిడికి పట్టుకొస్తారా ఏంటో మరి. వీడియో క్వాలిటీ మంచిగా వస్తుంది ఇదే తీస్తున్నా. ఇట్లాంటి వెహికల్ లాస్ట్గా తీసుకోపోతుందండి. దాన్ని రమ్మంటే రాలేదు పంది మొహంది. ఎట్లుంది? భలే అనిపిస్తుంది కదా. డబ్బులు తీసుకోండి, ఒకరొకరు కూడా డబ్బులు తీసుకోలేదు. అదే అప్పుడు అయితే తీసుకుంటారు. అంటే లాస్ట్ అదే ఎట్లాగో ఉన్నారు కదా, వాళ్ళ సంతోషం కోసం ఫ్రీగా ఒకరిని ఫ్రీగా తీసుకున్నారు. అవునవును, పుణ్యం చేసుకుంటున్నారు. మనకు అనిపించింది, అంటే నేను అనుకున్నా అప్పుడే అబ్బా మనకు కూడా వెళ్తే అయిపోవని. దేవుడు విన్నట్టు చెల్ల కూడా అనుకుంది కదా, బాగా గట్టిగా. ఇంకెట్లా తిప్పుతున్నాడు, మొత్తం రౌండ్ వేసాడేమో. Fading light on the glass, watching the moments pass, the hazy whisper, thinking gentle quiet sigh, మంచిగా వస్తలేదు కానీ వీడియో in this అయ్యో ఒకటి తీసుకోతాయి మగ వచ్చేసినాము. రౌండ్ వేసాడు రౌండ్.
పిచ్చోళ్ళ లెక్క అంటే తప్పిపోయినా మేము. ఇక అది బాగా పెద్ద ఉంటాయి కదా మరి. ఇది చిన్న ఉన్న సూపర్ ఉంది కదా. అవును అవును, అవి ఉన్నట్లే వాళ్ళే ఫ్యామిలీ మెంబర్స్ ఉన్నట్టున్నారు. వచ్చేసా. వాళ్ళు ఎక్కడ స్టాప్ ఉంటుంది అన్నీ ఆపుతారు కదా, నేనే the sky, and the clock has run. తీసుకెళ్తుండే అటు. తీసుకెళ్తున్నారు. ఏం పర్లేదు, ఇక్కడ ఆపినా. Soft as a feather, still as a stone. I'm finally walking home. దీన్ని రోడ్ మీద తీసుకుపోయినా Just breathe it in, the quiet in the end. Nothing to fix, nothing to mend. The world is sleeping, I'm sleeping too. In the calm of the lingering blue. Sleep now, just rest now. Good night. ఎయిర్పోర్ట్